觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。這恁多年來，講愛倒轉去客家莊，早就毋係新聞了。乜已經超越浪漫。當多後生人決定轉家鄉，希望重新建立同地方个連結。毋過佢兜愛面對个就毋單淨係事業做會成無，還較愛經營人際關係、尋轉文化、整合資源。就同大家就在講地方創生个時節，除了看成果，其實還較愛知佢兜仰會想愛留下來。來看𠊎兜个深度報導。東下頭，新竹九年个媽祖埔，黃屋伙房前有一群人聚眾，有人摘酸葉仔，有人洗，有人在該煲桔醬。 第一步哦，先摎這桔仔吼，先切，無切到恁樣這樣深呢，無摎佢切斷，哦，愛切一半。還愛連肉，切切，哎喲，你也告訴第一件。 黃屋主人黃澤權轉家鄉過後，就開始舉辦食農活動同文化導覽。佢希望老屋仔毋單淨係回憶，還較做得係大家共下參加个生活現場。佢乜當歡迎還較多个後生人來到這共下加入。 哦，所以𠊎乜就這係借這兜活動个時，做得摎大自家尋轉來屋下。無吼，老一輩个人老咧吼，無咧，該實在講出去个人係出去咧，佢尋毋到一隻好好个主題，做得摎𠊎俚个老屋，自家戴个地方摎佢，係吧？尋轉來連結感。 佢邀請親戚還過老人家來做先生，教大家仰仔分桔仔有麼个品種，愛仰仔做桔醬。一場客庄好味緒个活動，分人客試等做，試等食，感動人心。 也透過農具吼，全部都有用過，哦，都係這片愛做，透過生活个東西啊。分來到這片人係知啊，𠊎俚這透過有做這兜東西，做這件事情，哦，分佢兜知，𠊎俚在這黃屋个時，來這尞个時，乜做講下古，乜做得來哦，嘿。 桃園楊梅个伯公崗這一駁仔，乜緊來緊鬧熱。伯公崗个這兜後生人，帶等細人仔，對夏令營來認識伯公崗。佢兜在夏令營當中，唱童謠、演出客語戲劇，親民个成果展，還在百年聖義祠前來舉辦。 這係橫山爺廟，其實對在地有當重要个地位啦。毋管係頭擺到這下，佢全部係在富岡人、伯公崗人，佢講舊啦，7月11，中元个時節，佢就特別會比該大主啊、信仰，外背个遊子，講帶外背个伯公崗个人，佢乜當當轉來這片看大主啊。 細人仔一片學講客，一片表演，用自家个方式來接觸這方土地个故事。 最主要个係愛摎這客家文化傳承下去。毋過還恁多人有辦當多課程，分這位个細人啊，大人，不管係麼人，係較多學習个機會啦。因為有成立這協會，所以還有當多人做得共下做一件事情。𠊎係都係愛有當多人正做得共下做較好个一件事情恁樣啦。 在新竹新埔，一群後生人用Podcast、導覽同劇場創作，試等去講出新新埔个故事。藝術毋單淨係創作，乜做得同人做伴。 新埔很多年輕人其實回來不知道要幹嘛，所以不是要改變，是要創造一個更好的環境。是我回到新埔鎮，我有好朋友可以一直在聊天，一起來做一些事情。這件事情我想要建立起來。那有人進來，我們才能把這個地方往一個更好的方向去邁進。 我自己會返鄉，是因為我覺得這邊教育很匱乏，教育資源很匱乏。我小時候要去學很多東西，都一定要去竹北六家市區。對，就是我們好像很注重在生存，可能生活上我們就要去很多去地方去要資源。但是我現在長大之後，我覺得我是一個可以當個手心向下的人。為在地方項打拚个關鍵，毋單淨係做得做麼个，係做了麼个過後，有麼个留下來。 𠊎俚這擺个歌詞底背个東西就會書寫，就會講新埔个人對新埔个未來係仰般想个，佢等係對這個佢等生活个這個城市，佢等有麼个想法，吼，啊對佢个這個感受係麼个，吼，係好个，還係壞个，還係講𠊎當想去都市打拚，𠊎無想愛轉，這乜係一種嘛，啊，還係講，𠊎當好這種莊下个這種。 因為像我現在我們工作室其實帶了很多的遊程啊，帶了很多去了解這邊的一個故事。那思南坊它就是用我們在地的柿子的農廢料去做成的一個染劑，那對於在地來說是非常重要的一個工藝的表現。所以在這個場域裡面，他可以好好的去了解這個東西。 愛在客庄留下來，毋單淨愛有行動力，還愛有人同做伴。苗栗後生人陳建成，長期同竹竹苗个後生人聯絡起來，帶動地方行動者相互支持。 今晡日𠊎在苗栗市過來吼，因為這竹竹苗啊，當多後生人這下在做這社區个事情吼，又有人講這地方創生，吼，但是這在地方上做恁仔事情个人，其實毋係恁多，吼，故所係假使這不同區域个後生人做得來𢯭手，吼，共下來企出來啊，互相陪伴，大家才會比較有感覺。 人際連結係在地方項做得繼續下去無个關鍵。像苗栗个後生人艾米，就係一直發傳單，一擺又一擺去拜訪，正定定仔加入地方社群。 今年舉辦一個造橋老照片展，那一方面是希望藉由老照片這個活動，跟當地的居民產生連結，知道更多更多的老故事。開始真的是有點沒有頭緒，那我們有到整個街道上去跟居民發傳單，可是一開始的效果真的不好。 地方愛个毋單淨係資源定定，還係愛同後生人𢯭手，恁仔逐隻轉家鄉个人就毋會孤栖。 社會關係尤其對客家庄來講也盡重要啦，吼，因為你係哪位个，吼，什麼彭屋人、鍾屋人，吼，山腳下王屋人，吼，這兜就係你第一分人家看著你係麼人个一隻坐標，吼。啊，第二就講，𠊎庄頭个其實大家互動就看關係嘛，吼，若係知著還係愛有關係啦，愛有恁樣个人情，吼，愛有人識你係麼人，佢正知愛仰仔摎你互動啊，吼，仰仔摎你共下做事情。 轉家鄉算來係為著麼个呢？係為著夢想，也係為著責任？逐個決定愛留下來个人，都緊問自家共樣个問題。毋單淨轉家鄉，可能還較係該練，愛仰仔同地方共下過日仔。 後生人吼，有佢个夢想，佢想愛做个事情吼，佢有佢个理想。毋過吼，佢懷抱个理想愛轉去佢个屋下，轉去佢个客家庄。毋過，這隻行政个支持，吼，還有家庭个支持、人際个支持，做得讓佢轉去留在那邊。𠊎講，𠊎也講，這隻客家地方創生就分後生人轉去，還要留在那邊，長時間待在那邊。 快來吃飯！我們才剛喊開動。 對當多轉家鄉个後生人來講，想愛做事情毋係無機會，其實係現實比理想還較緊。計畫申請个條件恁多，節奏又遽，吂期待就愛提出成果同影響。也對正轉到家鄉个人來講，一片試一片做，乜係一片做一片學。 頭先剛正轉來該竹東个時節，無認識麼儕嘛，該時節係乜無當熟悉自家个土地。來這位係像係𠊎等申請補助个時節啊，因為轉來該家鄉愛做事，逐個擺係申請補助，大家係做得，該打嘴鼓个時節係做得共下吐苦水啊。 你說吐苦水也好，然後或者是互相分享一些大家都不一樣的心得，或者是你沒有想過的事情，我可以提供出來，然後我也可以從別人身上獲得那樣的，對啊。有些是一樣的一些共感，有一些是完全不同的經驗那樣。 我自己是沒有寫過計畫的經驗，但是我有看到他們寫計畫，我真的覺得真的很厲害，因為他們要把一整年、明年的事情做一整個的規劃，然後他們變得要想得很遠，或是他們的想法要很多。 3號桌客人要一個桂花蜜茶。 除忒政策同制度，這兜後生人盡重視个係地方生活个節奏同自家个步調接得著無。其實佢兜愛个毋係還較多个計畫，係一隻做得先安心過日仔，再過定定仔發展个空間。 以前𠊎到這兜發現，這兜無一隻做得坐下來食東西打嘴鼓个地方，係。𠊎係想愛到這兜，𠊎屋下樓下做一隻客家風格个咖啡廳。這地方主要是自己的家，對，所以空間來講，然後也是大街上，對，然後就是相較性就是優勢啦，就是如果以開店來講的話，對，跟其他人比，然後就是不用租金，對，一般人來要最大的成本就是租金。 真正分人留下來个，毋單淨係補助，係一隻做得容納無共樣節奏，做得分人來試个環境。地方个發展不應該只有一種方式。 歸下个政府對後生人个支持个政策當多啦，吼，經濟部啊、文化部啦、農業部啦，其實當多，吼。意思就講，0到1到2到3，恁樣个階段个政策當多。吼，𠊎客委會做這移居吼，移居庄頭个政策呢，其實是負1到0這部分。𠊎等係分後生人在地方有辦法生活下來，故所𠊎等係養分。 苗栗汶水个後生細妹仔邱金花決定轉家鄉，同佢同厥婆个記憶化身結合傳統同創新个茶樹文化優產。佢希望這毋單淨係一場活動，係做得成為地方項新个日常。 𠊎係苗栗人，現在就是回到汶水，然後把這個汶水的一些故事去重新的把它整理出來，變成一套遊程。現在這個計畫是半年，就大概是今年5月到可能11月就要把你目標的東西給做出來。那我希望就是我們做出來的這個遊程呢，就是一個活動，可以是一直延續下去的。 文化毋係表演出來个，係在極平常个生活肚項。後生人用創作、活動、空間，同地方變做一隻大家做得共下過日个所在。 這間店是𠊎阿公的屋，很熱愛內灣之外，我們希望能夠透由我們的插畫創作，然後去呈現一個不一樣的面貌，把內灣在地特色去跟大家分享。 他會先有一個想要試的心情，然後試完以後覺得，欸，好像也不錯，所以對新埔會增加一個好感度，所以他們也願意在柿餅季的時候來新埔走走。這是我覺得我能夠為新埔帶來的價值，就是多創造一些大家對我家鄉的興趣。 轉家鄉毋係結束，乜毋係翻轉頭，係愛尋著一隻同地方項共下過日个方式。佢兜無愛改變麼个，乜無愛佔麼人个業仔，只想愛在親屬个土地項過佢兜想愛過个日仔。 大城市底肚可能無辦法尋著自家想愛過个生活，吼，就想愛轉去庄項。毋過轉去也無恁該，吼，愛有頭路，愛有事情好做，吼，毋會恁樣悠悠漾漾，毋知做麼个事情，吼，恁樣會分人罵，吼。故所，就係仰仔在庄頭底肚去自家尋一隻，自家發明一隻，自家搣一隻留下來个方式。 其實苗栗很漂亮，因為可能是農民的關係，然後沒有一些新的年輕人進來，所以可能有一些建築，因為大家就會省一些成本，可能就比較是鐵皮屋啊或什麼的。那我希望我在這邊開店之後，有人會模仿，那我們可以一起有一個整合。 留下來係選擇，乜係承諾。佢兜毋係單人獨馬拚，係在地方項相互做伴，共下發展。這兜故事，當值得描寫客庄个這下，乜照出了未來个方向。